তামাদ রোহিঙ্গা, ইয়াবা দুলাগাই। কেরামত গাই আছইন নানি? কেরামত গাই আছইন নানি? ও কেরামত গাই। এই, তুমি আজকে শুক্রবার জানো, তুমি নামাজ পড়লে না, তুমি নামাজ আইলাম না তো। আরে ভাই, কালকে আমার বন্ধু এগু লগে বইছি, ফোনো মাতিছি। মাততে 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 রে ভাই রাইত 3টা। আজকে, বাদে কি আরে আজকে সপ্তাহে শুক্রবার, আর তুমি নামাজ পড়লে না। বাদে কি আরে ঘুমাইছি, বুঝছো নি? আম্মায় ডাকছইন, আমি হুনছি না, ঘুমাই গেছি রে ভাই, বুঝছো নি? উঠিলে এটা, ওটা ডাক দিছে। এই, এই ভাই। যাওয়া, বালা নি? বেলে, তুই বেলে নি ভাই। বেলে কে কাম আছে? খান খাও যাই, খাও যাই, ইয়া খাও যাইতে। আমায় রে দেখিস রে। ভাই, বাবা। খানো কিগু হামাই গেছে গো। এ রে বা, খানো কিগু হামাই গেছে রে বা। আচ্ছা, বো, বো, বো। আচ্ছা, ভাই। কে জ্বালা জ্বলে রে বা? আচ্ছা, ভাই, আয় রে বা, বো। আমরা কান্দাত বো। কিতা রে, তুমি আসার পারো কেনে রে আমারে? এ, অসুস্থ নাকি? অন হুন, অন হুন। তোর লগে মাত আছে এটা। গো। কইরাম, তুমরা ঘর থাকি যে তোর নানা বাড়ি গেছলা, কে কে গেছলা? আমার কি, আমি কইছিলাম, আমার দিতাম, আমার আম্মা দিবার দিন না। এনে। কে কে গেছে নুন তানি? কে কে কো? তামাদ রোহিঙ্গা, ইয়াবা দুলাগাই। ও দগা দুলাগাই কি রে? এই। লে, লে, লে। দুলাগাই, দুলাগাই। দুলাগাই কইতে, লে, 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 দুলাগাই কইতে নে। তুমি আমার ওখানে, আমি আপনাদের বিচার দেবো যা গিয়া। কইস তোর বাপরে। ওখানে হুন। তোরে নিছুন জানি। না, এই যে তোমরা। এনে। এ, তোমার বাড়ি তাল গাছ আছে নি? তোমরা আরে বলে তাল গাছ আছে। আচ্ছা, তোর মামুর ঘর, এ বাহ, তোর মামুর ঘর আবার কই তুই? তুই যা কইতাম না, এ, তোরে কেনে কইতাম? আচ্ছা, বাহ, তোর মামুর ঘর আবার কই তুই? কইলে? তোরে কেনে কইতাম? কইলে, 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 কইলে। আমি আব্বারে গিয়া বিচার দিব, আমি যেটা আমি করব, আমি না, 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 তোর মামুর ঘর আবার কই গো, কইলে? খালি কই গো বেটা, কইলে? বুড়ে না, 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 কই গো? তুমি কইলা, আমারে কইতাম, আমি কইলাম। তোরে কইছি, তাহলে নিয়ে আর দেরি হয়ে গেছে নি বেটা। জানি, আচ্ছা, ভাই, তাহলে এই যে, আবার চাইলে, বসে, বসে, চাইলে, বসে, চাইলে না রে। তো কই যাইতে? ও দোকানে যাইতে আসলাম। দোকানে বাজিনি। ও দোকানে বাজি। লে, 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 দোকানে বাজি। ওই যে বাবা, দোকানে লে, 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 বাজি দোকানে, বাজি দোকানে, বাজি যা। জানি। আর আমি আপনারে গিয়া আমি যাচ্ছি। না, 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 না। না, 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 আরে আমারে নিস। এইরকম কি? এ, লে, লে, এটা মেন্টাল, ওই যে, লে, লে। কেরামত ভাইয়ে কইয়া দিলা, ভাই পাইমু দোকান। অখন দেখলাম আগুও বন্ধ। দেখো তাই এবলা আমারে কত দেওয়াই দিলা রে ভাই, এলাম গেল, এলাম। কিতা বে বন্ধু, কিতা খবর? ভালা আছস নি? বন্ধু, বাক্কাও ধরিল রে, মোবাইলর মাঝে গুতাইরাম। হায় বাংলা চ্যানেল সার্চ মারতাম পারলাম না, অখন কিলা বন্ধু গুতাম। ও, নাটক দেখবে না কিতা হায় বাংলা? ও, আচ্ছা। যে সুন্দর সুন্দর নাটক। HI, hi. BANGLA। ওই দেখ নাটক, ও দেখরে নি? ওই। ওই দেখ কত নাটক, ওই দেখরে নি? ওগুন নাটক। ওই দেখ হায় বাংলা নাটক, নতুন নাটক আইছে বন্ধু, দেখ, যে সুন্দর নাটক দেখরে নি? ওই, ওই। ও বে, নতুন নাটক আইছে। ওই, ও তুই পারছি না রে, ও ওই। গাই। কে গো বে? গাই কিতা খবর? সিধাই না কিতা? ওই, সিধাই। ও হুনলে নি কিতা কইলো? মাতিও না, ওই যে আমরার কেরামত গাই আছইন না নি? কেরামত। কেরামত ভাই। ও যে বাটপার কেরামত। হো, হো নি। ও ওটা। হো, বাটপার। ও ভাই সাবরে কইছিলাম আমি দোকানো যাইতাম, তাই আমারে দেখাই দিছে ও রাস্তা। তখন দোকান তুকাইয়া পাইরাম না। দেখো তো এবলা কিতা করতাম, ও তো লাড়ি চেক লাই। হো, হো, দোকান যা, হো, ওই দোকান। ওরে বা, ওরে, ওরে, ওরে। আইজো ইউটিউবে নাটক দেখতাম, ও। দেখলাই যে বলে। ও, হবা দোকান, হবা যা, হো, হবা যা। এখন না। তে বন্ধু, তুমি নাটক দেখো, আমি যাই কি বিল দেওয়া লাগবো, আর না আমার আব্বায় মারবা, বুঝছো নি? কারেন্টর লাইন কাটিয়া নিবো। যাই কি? আচ্ছা, ভালা থাকো। ঠিক আছে। বাতাস লাগে না কেনে রে গরমর মাঝে? পাইল তো দিরাম। পাইল দিলে কিতা অইবো? ইটা আর বেশি করি দে। মসজিদো কারেন্ট নাই। আজকে নমাজ পড়ছি বড় কষ্ট করিয়া। ইয়ো, গাছ কিতা করতে দে? এই ও, গাছ তো দেখাত আইছলাম। ও, ওগুন তো তোরে নু কইলাম কাস্টমার দেখতে। ইদালে ইগু আইছিল তখন লইল না, তে কিতা করতাম? 25,000 টেকা তুমি 25,000 টেকা আমি দিমু নি রে। আরোগে দাম কইয়া আছে 50,000। আচ্ছা, এ তো তুমি কইলা 30 অইলে চাইলাম না, আমি কইছি 30 অইলে দিলে, 25 একবার মারতো না, ওখানে আমি দিলাইছি। কত দিছ? আমি একবার কইছি 30, এ কইছি না 25। 25-এ দিস না রে বা, দেখ আরো এক 10,000 দিতে পারে, 40-এ দেখ। আমি আপনে আবার 9,000 কামাইছে, আর আমি সাইকেল লইয়া আবার গেলাম। ভাই, দেখে না তুই গেলে কি? তেল নাই তো। তো তেল নাই লই বলি। আমি ওনকু বন্দর যাইতাম, আমার জরুরি দরকার, আমার মিটিং এটা। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। তে ভালা আছইন নি? ও, বাতিজা, কিতা করো বা? কিতা অইছে? কান্দো কেনে রে পুত? হ্যাঁ? কিতা অইছে? মাইয়ে পাঠাইছইন ডিমর লাগি, বুঝছইন নি? কিতা অইছে? কেরামত গাই আছইন না নি? ও কেরামত গাইয়ে আমারে উল্টা পাল্টা। কেরামত গাই কে? ও যে আমার কেরামত তো, কেরামত এগু আর হো কেরামত। ও যেন এগু বেশি শয়তানি করে। জি, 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 জি। ইগু লাগাল ফাঁস কিলা বেটা। লাল শার্ট পিন্দো, লাল শার্ট পিন্দো। ইগু লাগাল তুই ফাঁস কিলা বেটা। ও তো আমার বাড়ি থাকি বারাইছে, আমারে কইছে। অন কিতা করছে? কিতা করছে? আমি তো ডিম দোকান তো খেয়ে পাইলাম না। ও ভাই, গাই কিতা বা? গাই কিতা? ও। ও, ধরো তো, বাতলেই পারে আপনার সামনে। কিতা, কিতা, রাগি, কিতা? রাগি, ওরে, রাগি, ও, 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 রাগি। বুঝ। এই, উবা, তোর লগে মাতরা। কিতা অইছে বাতিজা, কও চাইন ঘটনাটা কিতা খুলিয়া কও। মাইয়ে পাঠাইছইন ডিমর লাগি, আমি কইছি দোকান কুনবায় দেখাই দিতো। আমারে আউরিদি দেখাই দিছে। আউরিদি দেখাই দিছে? ও, আচ্ছা, আমি তার লাগাল পাই। তার লাগাল পাই, আর তার বাপর লাগাল পাই। আপনে কউক্কা, দোকান কুনবায়? দোকান তো বেটা, ও তো সামনে দেখা যায়। মাইয়ের রাস্তা, ঘরো কুটুম আইছইন। ঘরো কুটুম আইছইন না, ও তো সামনে দোকান। আচ্ছা, ও যে, ও যে দেখা যায় নি। তুমি ও দোকানো যাও, বুঝছো নি? আর আমি ইটা তোমার বিচার করমু। আচ্ছা, যা, যা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তো কিতা করলে এখানে? আমার তেলর অখন যাইতাম, এই মার্কেটো যাইতাম, জরুরি কাজে আমার মিটিং একটা। কিতা করছ না? তোর এই মসজিদের সামনে তো মাইয়ে পাঠাইছইন 1 কেজি ডিম নিতাম। 1 কেজি ডিম? দেখো, বেটিলা কিতা কয়। দূর বেটা, আমরা 1 কেজি ডিম নিতে না, খালি ডিম নিতে গিয়া তোর মার লগে গিয়া বুঝিয়া যা। মাইয়ে মারবা আমারে, মাইরে, মাইরে এখন কইতাম মনে গিয়া। মারবা থেকে আমি কি তোর 1 কেজি ডিম দিতাম না, আর তোর লাভ না তো। যা। দিলা রে বাবা, ও মা, দিলা। ও মা, দিলা রে বাবা, মাইয়ে মারবা তো আমারে রে বাবা। আচ্ছা রে ভাই, নাকি উবা দিলাম, উবা, উবা। আল্লাহ, তোর শান্তি নাই, বুঝলে? ওরে কি দিয়া দিল ডিম? ইটা আমি নিতাম না, ইটা আমি নিতাম না, ইটা কিতা দিলা তুমি আমারে? ও ডিম তোর মারে গিয়া কইতাম আমি দিতে যা। নয়া মারিছে নি? ও, ও, নয়া আইজু। ও, না, ঠিক আছে না। কালকে আইছে। কইছে যা, যা কি? ও, তো মজা এটা হইল না আমার। মজা, যা কি দেখাইতে রে, এমনি টেকা 5 টাকা। এ, দিমু না, পরে দিমু না, আমি দিলা রে বাবা, পরে দিমু না। জ্বালা করলাম, যা কি, দিলা রে বাবা, দিলা রে বাবা। দিলা রে বাবা। ও দিলা, ও দিলা, ও দিলা, ও দিলা। খাইয়া যাই যাও কি? আর আইও না। তো যা। যা। সগই রে! এ সগই! দেখা যায় মাইয়ে পাঠাইলা তারে বাজার আনবার লাগি, ডিম আনবার লাগি, হে কই গিয়া মরলো? তুকাইয়া পাইতাম কই গিয়া তারে এখন গুমি। কুনু দিকে সগইরে দেখা যায়। তুই কই আছস? তোরে মাইয়ে অত সময় ধরি ডিমর লাগি পাঠাইলা, তুই ইতা কিতা লইয়া আইছস? ইতা কিতা লইয়া আইছস? সাবান লইয়া আইছস? সাবান কে দিছে? ও তো দোকানদারে দিছে ডিম কইয়া। তোর নু গলাত সমস্যা, তোর ইগু ঠান্ডা কে দিছে? আমারে ও দোকানদারে দিছে মায়া বলিয়া। আর ই ডিম না আনছস না কিতা আনছস? আস তোর কিতা লইয়া আইছস? হ্যাঁ? বুঝো না? এই যে দোকান থেকে কিতা কথা কিতা দিছে তোরে, আয়? আর তুই তারে সাবান দিয়া পাঠাই দিছস, আর তার গলার মাঝে সমস্যা। তুই তারে ইতা কিতা দিছস দিগু? কিতা দিছস? কিতা দিছস দিগু? কিতা দিছস? এ তো কইলা ইয়া নামাজি দিতে কথা। আমি তো বুঝছি শুক্রবারের দিন সাবান কাপড় ধুইতো, তার সাবান আর জন্য দিলাম। কয় ঠান্ডা খাইতো, তাহলে লইয়া যাগি। ঝামেলা করে রাইয়া, আমার এমন আজকে ব্যবসা বাণিজ্য হইছে না, ও আরো তার দিলাইলাম। আমি না করছিলাম, না করছিলাম বলে, না করছিলাম বলে ওই যে ইগুরে ফাটাই, ওই করে ফাটাই। এই বেড়া লাগাইছো না, বেড়া লাগাইছো। তুমি রাখো তোমার সাবান, রাখো, তোমার সাবান রাখো। আর ডিম থাকলে তো নাইলে অন্য যা করো। ও তোমার ঠান্ডা, ও ঠান্ডা না তোমার। ধরো। ঠান্ডা দে। আমার কাছে ডিম নাই, অন্য দোকানে যাও। হ্যাঁ? এইটা TikTok, TikTok, TikTok. এ বন্ধু, কালকে যেন ডিলার হয়ে গেছে, কিতা করলা? এ, ইয়া, এ রে ভাই, এ যে করবে। আমার দাও ভাই। এ ভাই, ভাই সাহেব, ভাই, আইবা নি রে একবার? ও জানে যাও। ও কা। ও ভাই রে, কইছি আমি তাই। আপনারা কইছিলেন না। ও যে আমারে দেখাই দিছে বেড়াপতি দি। হ্যাঁ। আমি তো জব করে দিতাম। ওই নি? ও আমার বড় ভাই। আচ্ছা, আচ্ছা। এটা ভালো আছে। আচ্ছা। তো ঠিক আছে, আগে আরেকবার আমারে কইছে। আচ্ছা। তোমরা এটা করলায় না চেয়ারম্যান সাহেব, ওখানে কইরাম যে আসলে এইলা ভাই বেরাদর আমরা হকলর থাকতে পারে, আচ্ছা, আচ্ছা, আচ্ছা। সমাজও থাকতে পারে না নি? হয়, হয়, থাকতে পারে। আমার কাছে লাগে যে একটা যে আমরা যদি সবে মিল্লা এরকম যে সিধা যারা আছইন বা চলাফেরা করতে পারে না, প্রতিবন্ধী যারা আছে, তারা যদি আমরা সুন্দর করিয়া তারারে লইয়া মিলেমিশে চলতাম পারি, এটা তো আমরা লাগি বালা। ঠিক আছে। তো অনুরোধ করবো তারার কাছে যে আপনি যখন কইন তারার কাছে বলে, এটা করতা না আর আমার ভাইর লগে কোনো সময় লাগালাগি তোমরা করতা এটা না। করলা কেন তার লগে? ইচ্ছা করি না, ইচ্ছা করি। ইচ্ছা করি না। ও না, দোকান এটা বন্ধ আছে রে, এই তো দোকান। আর মনে করে তার আম্মায় মনে হয় পাঠাই দিন ডিমও লাগে। তো দোকান এটা বন্ধ, তো আমি কইছি, "ও, এটা বন্ধ, ও দোকান থাকি।" আচ্ছা। তারে কইছি সুজা, হে ঘুরে গেছে। তো ঘুরে তোমরা সুজা পথে দিলা না কেন? সুজা পথে দিতে দিতে নাই রে। এ সিধা মানুষ, তোমরা আগুয়াই নিয়ে দিলা না, আচ্ছা, তোমরা আচ্ছা, ওখানে লাস্টটা আচ্ছা। আর এটা করতা না, ঠিক আছে? তোমরা আর এটা করিও না, তার লগে। তোমরা কানো ধরো, এই গ্রামের ভাই ধরে আর এটা তোমরা করবে না। ঠিক আছে। মিলো, মিলো, তার লগে মিলো। ঠিক আছে, এটা কইরো না, আর আর এটা কইরো না। ওই যে, এই যে, এই যে।